저기는 언제나 나를 기다려 성공 살아남아야 해 이제 돌아갈 수도 없어 배꼽두가 커서 풍부와 찌끄러운 뱀 박산채와 박진풀고기 체질 듯한 떨렸대 박진풀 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 잘한다! 박진풀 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 정말 공약은 함부로 하는 게 아니라는 걸 뼈저리게 깨달았습니다. 네, 그런데 일부 거북하신 분들을 위해서 저희는 빨리 본래의 모습으로 돌아가야 할 것 같아요. 저도 좀 얌전하게, 그렇죠? 그렇습니다. 저도 미치겠습니다. 다음 소식 하지영 씨가 좀 빨리 전해주시기 바랍니다. 하지영 씨!